그러니까 이 법칙에 그냥 조리와 장만하는 곳이 가까워야 되고 3발자국 아닙니다. 3발자국. 음식 완료 포장과 이게 3발자국에서 5발자국 안에. 이것도 3발자국 5발자국 안에. 그러면 저렇게 운영 중인 가게에서 조리 기계를 도입한다면 여기죠. 네, 그러면 뭐 기존에 있던 걸 빼고 이렇게 넣는 거죠. 그렇죠. 기존에 있는 그리들이 양면 그리들로 바뀌는 것이고 그다음에 기존에 있는 웍을 대체하는 거예요. 그리고 여기에서도 기계를 쓸 수 있겠죠. 기계를 쓸 수 있는 곳은 2가지죠. 여기 기계, 여기 기계. 패킹 기계도 있긴 하죠. 포장하는 것도 막 자동 패킹 기계도 있죠.